ఈ రోజు మార్నింగ్ 2 తెలుగు స్టేట్స్ లో చాలా ఏరియాస్ లో ఎర్త్క్వేక్ ఫీల్ అయ్యారు. ఇది మార్నింగ్ 7:30 ఆ టైంలో 5.3 మాగ్నిట్యూడ్స్ వచ్చిందని నేషనల్ సెంటర్ ఫర్ సెస్మాలజీ వాళ్ళు చెప్పారు. ఈ ఎర్త్క్వేక్ ములుగు డిస్ట్రిక్ట్ లో రికార్డ్ అయ్యింది. మీకు ఇక్కడ ఒక డౌట్ రావచ్చు, ఓన్లీ ములుగు డిస్ట్రిక్ట్ లో వస్తే మరి ఎందుకు చాలా ఏరియాస్ లో ఎర్త్క్వేక్ వచ్చింది అని. జనరల్ గా ఎర్త్క్వేక్ ఒక ఏరియాలో వస్తుంది. ఆ ఏరియాలో జనరేట్ అయిన ఎనర్జీ వేవ్స్ అన్ని డైరెక్షన్ లో స్ప్రెడ్ అవుతుంది. అందుకే హైదరాబాద్ లో కూడా చాలా ఏరియాస్ లో ఈ ట్రిమ్మర్స్ ఫీల్ అయ్యారు. అలా అని హైదరాబాద్ లో ఎర్త్క్వేక్ వచ్చినట్టు కాదు. అండ్ దీనికి టెన్షన్ పడాల్సిన అవసరం కూడా లేదు. ఎందుకంటే 5.3 మాగ్నిట్యూడ్ అనేది హ్యూజ్ డ్యామేజ్ ని క్రియేట్ చేయదు. అండ్ మన తెలుగు స్టేట్స్ డెక్కన్ ప్లాట్యూ లో ఉండడం వల్ల హ్యూజ్ ఎర్త్క్వేక్స్ వచ్చే ఛాన్సెస్ చాలా తక్కువ. అండ్ ఇన్ కేస్ వస్తే మనం ఏం చేయాలంటే ఫ్యాన్స్ అండ్ హెవీ మెటీరియల్స్ నుండి దూరంగా ఉండండి. ఏదైనా ఫర్నిచర్స్ లైక్ బెడ్ ఆర్ టేబుల్ కిందకి వెళ్ళిపోండి. అండ్ ఒకవేళ మీరు అవుట్డోర్ లో ఉంటే కరెంట్ పోల్స్ అండ్ టాల్ బిల్డింగ్స్ కి దూరంగా ఏదైనా గ్రౌండ్ లోపలికి వెళ్ళిపోండి.